hai nè ngày này mà chụp nhom đón tiền rồi để xa ấy ngày 4 nhom một bàn sum lại đường anh nè đừng mơ té hay nhom có bàn chliệt mà sum lại đường anh nè nên nó thằng nè đại chụp po với tao nên nhom bàn thua chụp nón pi phi anh nè cho nè để xa ấy lương ở ngày mình sao mà nắng nhom một bàn phao rương mua cò tụm lệ phi anh nè tì chẳng hay nè đừng nè có nghĩ đây chẳng bạc bay chật phê nè mời chẳng nè lấy ní cũng ở xăm tập bài hay cũng đập xuống lên nông bạc gia ca khang ra để sẽ mà thế nhân viên là vô thua làm hàn chẳng hay có chỗ đó xảy ra một tay đó nơi phiệp môn năng mình dễ lấy của mà đó toàn pe đài chính ý có lẽ bây giờ này mình mà pe đài quạt bật ra hay là pe dân châu đọc hiện nay cái thay dễ lấy ban tự trao môi chính ý hay có ban hai môi chính ý tha lục rô hay môi chính ý bị đòn hay giờ nó hay nhạc rất vui vô lấy mưa đầy dân lạnh thực phóc ba chì lặp ấy cho nó hay dễ lấy của bạn áo xạ sọc môi chính ý đòi áo bài nè nên khui gió lấy rong nữ để dân lạnh hay bài chỉ lập chào dân chẳng hay nam mối ca bị dục mấy cái tham mình mua chuyên nghĩ hay đang dự lý của ban chục nè hay đơn vậy sân giờ một cái thế là mượp cao han sinh cho một nè mình chẳng tay đập bật láng bài chỉ mua chuyên nghĩ trời lạnh chẳng tay dự lý có kẹt mà nhọc nè khui gió là rong môi nâng mà cho xảy rừng vần hay dự lý nó có quan vậy thành trẻ ở locro bao này là mơ một căn con sâm này nhưng mà nhọc nè rúp hiệp nâng cái thà nào khlang mình ta nó cái thà nó địa lý khlau chặt nhưng mà nó công pro nhưng khlang hay là pe pu nè ở con say môi trường ấy nó có ban vậy ta nè ăn mà tạ hay từ căn ở môi trường ấy cho nó này cô nhớ lại mình nơi lọ hay trai sầm trăng miền cây sập tai chả nè bùm nửa cọp ngọc cứ cái sập bài chặt happy ri món đó cho đó xảy đường với cái thà dễ lý của ban dễ thà khi ban chạy trên tầm mùi dễ ta là kêu bên năng dễ lý dễ ta bên năng qua các bạn chọc hay các bạn nặc khơi đường khạc làm thì cái chẳng nào cái này cô vô lấy mình đã dân lại như tập chuột này rất mạnh hay là lời nó mà slap ấy nè ta nè cái thật chặt bà hai tầm máu của con dễ to tê tha hay rồi ban chỉ lục kêu mình rong chăm nhau mấy chẳng nào cái này cái thà anh dễ lý công pro khiêm khai chặt cái thà này pôn thơ bao cốt khăng mình tên lời nó nhau cái pôn tên dễ bị chay nhưng mà một phải nhau cái thà oh my god dễ bị chay món hai tầm máu sắp on vào dễ lý nó còn mong dễ chúng mình dễ lý thành trẻ mũi chân ấy cứ thà ban slap ấy con dễ đại lời kêu bỏ qua đây chẳng na tầm á có các bạn dễ tha xong để xa sập rồi môi chân ấy nó ăn lời nên qua từ tầm á có ban cha bà làm tha dễ lý nó có cái pôn tên bị chân chùm hai người làm bên khuôn nó hay con hay dễ lý nó có ban gì ai nè rau nó bật mò từ đời sáng con mình tu squat đấy là cô con slap ông nực nè năng cái thằng chơi tu squat cặp bật sọn rồi chân bị cặp con mình trầm ta mình tu vô cặp bật từ con tham từng vai nè pro để ta prap con năng là tia tiền hay là một chim khlang nó ui anh nát khlang một thời gian dài mình mà mình chui nè ngọc nè mình trong vậy tha rương năng cứ tha tu ông cứ tha xa tầng mong chụp xem nè pro năng mong tu bây giờ này giờ nè tu admin của bạn này admin này giờ này anh mà mọi tập bài khlang bay ta dừng mà mờ xảy đường với cái tham ném nên nó như vậy ta dễ lý nó cái ta sẽ hại khlang mình tên cho nên hai tập máu con vậy ta bà hai chị mù trình ý nó bà hai chị sai cái là ban sau nè để ta mình ở với tầm một bên xa chẳng trong này ai dễ lý có qua đấy qua chập đâm vậy thành trẻ pe đã kêu quạt slap nó quạt nặng ai nè kêu kia nó trong rượu tam kêu quạt tặng ai chẳng gì tham nè pro này cứ thả mà này dùng khạc nay quạt đã kêu luôn anh sao ngay nè pro năng nè đây là bong lên anh sao nó chẳng đá mình ấp bây giờ tại đây hai bị tụt máu giờ lì nó có quạt bàn đâu slap đằng slap ấy thì hai chỉ slap bị xa chàng mà từ ba chùm này kêu kia nó làm cái nhập ao món hai cái mình pro slap nè còn vậy thà đầm này cặp Sipa tira sorry phong nè khi mà nhung chờ làm lại nó cho mà đi ăn mùi năm nè pro nên vậy còn vậy tha đầm nạ cà tì tép còn vậy bị chui dây lý mà còn ai đo đầm nạ cà tì tép lươn mày hay chớ nè đầm nạ cà nó prep đôi đầm nạ cà bao môi suy nghĩ đá nó đầm nạ cà mà tạ nó anh nè hai bị tụt máu nè pro nó có ban vậy tê thành trẻ chui dây lý nó ban từ tu
វថាពលពីវេសាអញ្ចឹងហើយសុំគំនៅក្បែរគាត់ប្រយ័ត្នគាត់សម្លាប់អីចឹងណាអ្នកគ្នាចូលយេលីមិនអត់សតិណាគាត់មិនចេះតែសម្លាប់មនុស្សណាហើយបន្តមកក៏មានសັບអោនរបស់យេលីមួយទៀតហ្នឹងហើយនិយាយថាចូលយេលីណាបច្ចុប្បន្នធម្មពលខ្លាំងបើសិនជាធម្មពលនឹងចេញទៅក្រៅពិភពលោកនេះនឹងចប់ហើយអញ្ចឹងហើយតែគាត់និយាយឲ្យចូលយេលីនឹងបញ្ឈប់កាយមកខ្ញុំចង់និយាយថាចាក់បងខ្ញុំចូលមកដល់អើយភ័យខ្លាំងមកកាចុះសាច់រឿងវិញដែលជួយយេលីណាគ្រាន់តែឮថាម្នាក់ប្រុសនឹងនិយាយពីការខិតខំរបស់គ្រូខ្លួនឯងចឹងក៏ចាប់ផ្ដើមដឹងខ្លួនតិចតិចឯងដែលសារអីជួយយេលីហ្នឹងក៏ពិតជាស្រឡាញ់គ្រូគាត់ខ្លាំងមែនតើគាត់តែងតែគិតគ្រូគាត់ហ្នឹងគឺថាលេខ1សម្រាប់គាត់ហ្មងគឺថាគាត់គិតពីគ្រូគាត់គឺអត្តភាពទី1តែម្ដងតមក boyfriend admin ហ្នឹងក៏និយាយថាចាបងប្រុសឈូបើសិនបើអមតៈញាក់ឡើងគាត់ច្បាស់ជាមិនចង់ឃើញបងបែបនេះទេអញ្ចឹងណាអ្នកគ្នាធម្មតាទេក្នុងនាមយើងជាគ្រូយើងដែលចង់ឃើញសិស្សខ្លួនឯងអញ្ចឹងពីកាយើងមិនដែលចង់ឃើញសិស្សខ្លួនឯងអាក្រក់ទេត្រូវអត់ចំណែកប្រុសយេលីគឺថាគាត់មិនស្ដាប់អ្នកណាគេទេគាត់កំពុងតែនិយាយថាចាលោកគ្រូភ្ញាក់ឡើងអីចាដាស់ឲ្យមូឈីងអីភ្ញាក់ឡើងអីចឹងណាអ្នកគ្នារូបភាពហ្នឹងគឺថាខ្លាំងមែនតើមានជាការផាត់ភ័យជាខ្លាំងអ្នកទាំងអស់គ្នាមូលហេតុនេះហើយទើបខ្ញុំមិនចង់សម្រាយរឿងហ្នឹងគឺថាពេលថ្ងៃខ្ញុំចាំពេលយប់ឬមួយក៏យប់ជ្រៅបើខ្ញុំសម្រាយដូចតែបងខ្ញុំគឺថាចេញចូលបន្ទប់គឺថាចាញ់រហូតមកបាទអ្នកទាំងអស់គ្នាចូលដល់សាច់រឿងវិញបន្ទាប់មកយេលីហ្នឹងក៏គាត់និយាយថាត្រូវឲ្យលោកគ្រូគាត់កំពុងតែកេងលូអីចឹងណាអ្នកគ្នាគឺថាម្នាក់ប្រុសហ្នឹងអត់ទទួលស្គាល់ការពិតថាមូឈីងអីហ្នឹងស្លាប់ទេអើយពិតជាអាណិតយេលីក៏មែនតើហើយបន្តមកយេលីហ្នឹងក៏គាត់និយាយថាបើសិនជាគ្រូរបស់គាត់ហ្នឹងភ្ញាក់ឡើងឃើញគាត់បំផ្លាញកន្លែងហ្នឹងអញ្ចឹងគ្រូរបស់គាត់ច្បាស់ជាខឹងមិនខានទេអ្នកទាំងអស់គ្នាចង់និយាយថាអាណិតយេលីខ្លាំងមែនតើហ្មងអ្នកគ្នាអាណិតជីវិតខ្ញុំទៀតនេះជីវិតខ្ញុំសម្រាប់រឿងអញអ្នកទាំងអស់គ្នាផងភ័យផិតបងមកផងនេះអើយភ័យហ្មងហើយបន្តមកយេលីហ្នឹងក៏បាននិយាយថាលោកគ្រូខ្ញុំនឹងនាំលោកគ្រូទៅចូលសំណាក់លេងវិញព្រោះអីខ្លាញ់មូធីងីហ្នឹងផ្ដាសាយមកនៅស្លាប់ហើយមិនផ្ដាសាយទេអើយចង់និយាយថាអាណិតខ្លាំងអ្នកគ្នាជួយជិះឆ្ងល់ទេបានសម្លេងខ្ញុំដោដោយសារថ្ងៃមុនហ្នឹងខ្ញុំគ្រុនអញ្ចឹងហើយអ្នកគ្នាគួរដឹងហើយសម្លេងមនុស្សគ្រុនមកអ្នកទាំងអស់គ្នាកลับមកសំណាក់លេងវិញគឺថាអូអ្នកគ្នាខ្ញុំឆ្លាញ់អាផ្កាពណ៌លឿងហ្នឹងខ្លាំងគឺថាឆ្លាញ់ពណ៌លឿងហ្មងអ្នកគ្នាគឺថាពីខ្ញុំមានអារម្មណ៍ថាអារម្មណ៍ខ្ញុំដូចភ្ជាប់ជាមួយនឹងយេលីមិនទេពេលយេលីឈួតអញ្ចឹងទៅចង់ឈួតតាមយេលីដែរបណ្ដោយយើងកាត់មកមើលយេលីហ្នឹងក៏កំពុងតែបីគ្រូរបស់គាត់ហ្នឹងចូលមកក្នុងដើម្បីគេងអញ្ចឹងណាហើយបន្ទាប់មកយេលីហ្នឹងក៏គាត់និយាយថាលោកគ្រូគេនៅទីនេះហើយលោកគ្រូអាចយេលីនិយាយមិនទាន់ចាប់ផងគាត់ក៏បានចំពប់ជើងដួលហ្មងណាគ្នាមានអារម្មណ៍ថាទេវតាមិនដឹងអ្នកនិពន្ធរឿងហ្នឹងមិនដឹងធ្វើបាបកូនកំលោះខ្ញុំណាអើយអានកូនកំលោះខ្លោចចិត្តហ្មងហើយបន្តមកយេលីហ្នឹងក៏បាននិយាយថាស្អីគេ what លោកគ្រូអញ្ចឹងណាអ្នកគ្នាគូខ្ញុំអត់ចេះធ្វើសំឡេងហ្នឹងទេចង់និយាយចឹងតែអ្នកគ្នាគឺថាយេលីហ្នឹងក៏បានចាប់មូឈីងអ៊ីជាប់អីចឹងណាអ្នកគ្នាហើយក៏បានស្រែកហៅមូឈីងអ៊ីថាលោកគ្រូយ៉ាចង់និយាយថាគឺថាមួយម៉ាត់ណាក៏លោកគ្រូមួយម៉ាត់ណាក៏លោកគ្រូដែរឆ្លាញ់លោកគ្រូពេជ្របេះដូងអីចឹងមកយើងកាត់មកដល់ពេលនេះវិញទម្រាំទៅបានឲ្យដេកហ្នឹងគឺថាវេទនាខ្លាំងអាណៅចុយតមកយេលីហ្នឹងក៏គាត់និយាយថាតើលោកគ្រូមិនអីទេវាជាកំហុសរបស់ខ្ញុំដែលដើរដួលនេះវាមិនឈឺពេកទេហើយបន្ទាប់មកគាត់ក៏និយាយតទៀតថាប្រហែលជាវាឈឺខ្លាំងណាស់ហើយតមកក៏និយាយតទៀតថាចេះកុំខឹងខ្ញុំអីហើយក៏កុំពងើយកតោជាមួយគាត់អីចឹងណាតមកគាត់និយាយថាវាមិនអីទេចឹងណាអ្នកគ្នាគួរយល់ខ្ញុំអានដល់វាហ្នឹងគឺថាខ្ញុំយំបន្ទាប់មកយេលីហ្នឹងក៏បានយកដៃរបស់មូឈីងអ៊ីហ្នឹងមកស្ទាបមុខរបស់គាត់តែដៃមូឈីងអ៊ីក៏ធ្លាក់ទៅក្រោមទៅសារអ្នកគ្នាគួរដឹងមនុស្សស្លាប់ហ្នឹងអ្នកគ្នាដៃណានៅរឹងដែរដូចមនុស្សរស់ហើយកូនប្រុសអ្នកគ្នាហ្នឹងក៏ក្តៅឆាយហើយក៏ហៅគ្រូខ្លួនឯងថាមូឈីងអ៊ីហើយបន្ទាប់មកក៏និយាយតទៀតថាហេតុអ្វីបានជាអ្នកមិននិយាយជាមួយខ្ញុំវិញអញ្ចឹងណាអ្នកគ្នា
អើយមនុស្សងាប់ហើយនិយាយជាមួយខ្លួនឯងមិនកើតយូរណូហើយបន្តមកណាគាត់ក៏និយាយថាគ្រូរបស់គាត់ហ្នឹងប្រៀបដូចជាអ្នកអមតៈអញ្ចឹងដែលខ្វល់ពីមនុស្សគ្រប់គ្នាតែគាត់បែរជាលំអៀងមកលើយាលីចាណាគាត់ដែលសូវខ្វល់ពីយាលីជាងមនុស្សគ្រប់គ្នាគាត់ខ្វល់ពីមនុស្សគ្រប់គ្នាជាងសិស្សរបស់គាត់អីចឹងណាទោះឲ្យយាលីហ្នឹងគាត់ក្តៅក្រហាយខ្លាំងមែនតើហើយក៏បានគាត់ឆក់អាវរបស់មូឈីងអ៊ីហ្នឹងហ្មងអ្នកគ្នាហើយក៏និយាយតទៀតថាឲ្យមូឈីងអ៊ីហ្នឹងបើកភ្នែកមកហើយតមកយាលីហ្នឹងក៏បាននិយាយថាចាឲ្យមូជីងអ៊ីហ្នឹងមកកាន់គាត់មកឥឡូវហ្នឹងក៏កំពុងតែឈួតដែរហើយបន្ទាប់មកក៏និយាយថាមូជីងអ៊ីហ្នឹងដែលខ្វល់ពីគាត់ទេហើយបន្ទាប់មកប្រូយាលីហ្នឹងក៏បានសើចប្រៀបដូចជាមនុស្សបាត់បង់សតិអញ្ចឹងណាហើយបន្ទាប់មកគាត់ក៏និយាយថាមូជីងអ៊ីហ្នឹងគឺជាមនុស្សល្អដែលស្រឡាញ់ការពារមនុស្សគ្រប់គ្នាជាបរិយាអស្ចារ្យនិងមានយុត្តិធម៌ប៉ុន្តែរឿងមួយដែលមូជីងអ៊ីធ្វើបានណាអ្នកនេះគាត់ដឹងពេលនេះទើបគាត់និយាយតទៀតថាទៅពេលនេះគាត់ក៏និយាយតទៀតថាលោកគ្រូមានយុត្តិធម៌ចំពោះអ្នកតែប៉ុន្តែចំពោះខ្ញុំនិយាយបានតែប៉ុណ្ណឹងយាលីក៏បានឈប់អ្នកគ្នានិយាយបានគេថាអាណិតទូកឲ្យគ្រប់ខូចចិត្តហ្មងណាគ្នាហើយទៅមកយាលីហ្នឹងក៏បានយកដៃទៅស្ទាបមុខរបស់មូឈីងអ៊ីស្ទាបមុខហើយទៅមកក៏និយាយថាមូឈីងអ៊ីហ្នឹងបានសន្យាជាមួយគាត់រួចហើយសន្យាថានឹងទៅមើលការហានសិងជាមួយគាត់អីចឹងណាអ្នកគ្នាថាចូលមកដល់ភាគហ្នឹងគឺថាសេតមកទំហឹងនីសាហ្មងហើយតមកយាលីណាក៏យកថ្ងៃហ្នឹងទៅតួនឹងថ្ងៃរបស់មូឈីងអ៊ីដែលស្លាប់ហ្នឹងហើយក៏និយាយថាលោកគ្រូបានក្បត់សន្យាហើយគាត់ក៏បាននិយាយតទៅថាខ្ញុំពិតជាស្អប់លោកគ្រូខ្លាំងមែនតើនេះចឹងអ្នកគ្នាហើយរឿងក៏ចប់នៅត្រង់ពេលគេបង្ហាញអំពីយាលីពេលដែលនៅក្នុងសំណាក់ហ្នឹងគឺថាសេតខ្លាំងមែនតើម្ដងរឿងហ្នឹងចេញមកបោកចិត្តអ្នកមើលខ្លះតែមិនទាន់ដល់វគ្គចប់ទេអ្នកគ្នានឹងគ្រាន់តែជា trailer ទេមកអ្នកទាំងអស់គ្នាកំណត់កន្តើយូគឺថាភាគទី4ទី5របស់យើងក៏បានចាប់ត្រឹមហ្នឹងដែរហើយខ្ញុំក៏ចង់និយាយរឿងមួយប្រាប់អ្នកគ្នាដែរគឺថាថ្ងៃហ្នឹងគោលកំណត់របស់ម៉ាក់ជីននេះចឹងណាសូមជូនពរឲ្យម៉ាក់ជីនកាន់តែ handsome លើសដើមអីចឹងណាអ្នកគ្នាគួរដឹងហើយគេថាថ្ងៃទី4ខែ12ឆ្នាំ1992អីចឹងណាអ្នកគ្នាគួរដឹងហើយចាគេថាសូមឲ្យម៉ាក់ជីនបានជួបប៉ាមួនមានលុយចាយឲ្យកាន់តែច្រើនលើសដើមហើយសូមឲ្យម៉ាក់ជីនបាននេះការធ្វើសង្សារហើយសម្រាប់អ្នកណាដែលមើលចប់រឿងហ្នឹងហើយបើសិនជាចិត្តល្អជួយឲ្យមេដៃហើយចុច Subscribe មួយមកនេះអាកន្លែងសញ្ញាកណ្ដឹងហ្នឹងមើលឃើញហើយចុចអាកន្លែងហ្នឹងបន្តិចទៅហើយអាកន្លែងមានរូបមេដៃហ្នឹងចុចមេដៃបន្តិចទៅវាអស់លុយប្រហែលគ្រាន់តែចុចប៉ុណ្ណឹងសោះអូយអត់មានថាចង់លើកទឹកចិត្ត admin អីបន្តិចទេហើយជាចុងក្រោយហ្នឹង admin ចង់និយាយថា admin ស្រឡាញ់អ្នកមើលគ្រប់គ្នាបាយ